হিন্দু শাস্ত্রে মা লক্ষ্মীকে যেমন সম্পদের দেবী বলা হয়েছে, ঠিক একইভাবে কুবের দেবকে সম্পদের রাজা হিসাবে উল্লেখ করা হয়েছে। এটা বিশ্বাস করা হয় যে কুবের দেবকে নিয়মিত সত্যিকারের হৃদয় ও ভক্তি সহকারে পূজা করা হলে তার ভক্তরা অনেক আশীর্বাদ পান। নমস্কার ভক্তবৃন্দ, আজ আমরা শ্রবণ করব এক ধনপ্রাপ্তি কুবের মন্ত্র, যে মন্ত্র শুধু শ্রবণ করলেই আপনার জীবনের সমস্ত দারিদ্রতা দূর হবে, চারিদিক থেকে অর্থ আসা শুরু হবে। শুধু তাই নয়, মা লক্ষ্মীর আশীর্বাদে আপনার সংসারে সুখ সমৃদ্ধি বৃদ্ধি পাবে। যে ব্যক্তি ভগবান কুবেরের আশীর্বাদ প্রাপ্ত হন, তিনি কখনোই আর্থিক সমস্যার সম্মুখীন হন না, তার কোনো আর্থিক সমস্যা নেই। কুবের দেবকে খুশি করতে এবং তার আশীর্বাদ পেতে এই কার্যকারী মন্ত্রটি টানা 21 দিন নিষ্ঠার সাথে জপ বা শ্রবণ করুন। এই মন্ত্রের নিয়মিত জপ করলে দারিদ্র্য দূর হয় এবং খুব শীঘ্রই অগাধ সম্পদের মালিক হওয়া যায়। ভক্তগণ, আর দেরি না করে এবার চলুন মনে ভক্তি নিয়ে মন্ত্রটি আমরা শ্রবণ করি। ভিডিওটি ভালো লাগলে একটা লাইক করবেন আর কমেন্ট বক্সে জয় মা লক্ষ্মী, জয় কুবের দেব লিখতে ভুলবেন না। ওম নমো ভগবতে বাসুদেবায়। জয় শ্রীকৃষ্ণ, জয় মা লক্ষ্মী। ওম শ্রীম হ্রিম ক্লিম শ্রীম ক্লিম বিত্তেশ্বরায় নমঃ। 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 ওম শ্রীম হ্রিম ক্লিম শ্রীম ক্লিম বিত্তেশ্বরায়
नमः। ॐ श्रीं ह्रीं क्लीं श्रीं क्लीं वित्तेश्वराय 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 नमः। ॐ
वित्तेश्वराय नमः। ॐ श्रीं ह्रीं क्लीं श्रीं क्लीं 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 वित्तेश्वराय नमः। ॐ
ॐ श्रीं ह्रीं क्लीं श्रीं क्लीं वित्तेश्वराय नमः। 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 ॐ श्रीं ह्रीं क्लीं
वित्तेश्वराय नमः। ॐ श्रीं ह्रीं क्लीं श्रीं क्लीं वित्तेश्वराय नमः। ॐ श्रीं ह्रीं क्लीं श्रीं क्लीं वित्तेश्वराय नमः। ॐ श्रीं ह्रीं क्लीं श्रीं क्लीं वित्तेश्वराय नमः। ॐ श्रीं ह्रीं क्लीं श्रीं क्लीं वित्तेश्वराय नमः। ॐ श्रीं ह्रीं क्लीं श्रीं क्लीं वित्तेश्वराय नमः। ॐ श्रीं ह्रीं क्लीं श्रीं क्लीं वित्तेश्वराय नमः। ॐ श्रीं ह्रीं क्लीं श्रीं क्लीं वित्तेश्वराय नमः। ॐ श्रीं ह्रीं क्लीं श्रीं क्लीं वित्तेश्वराय नमः। ॐ श्रीं ह्रीं क्लीं श्रीं क्लीं वित्तेश्वराय